안녕하세요. 저는 서울동물원센터의 윤대영 원장입니다. 오늘은 옆에 나와 있는 친구 퍼그를 소개를 해드리려고 하는데요. 얼굴 잘 보시면은 얼굴 앞에 이렇게 깊은 주름이 가져 있고 다른 아이들과 달리 앞장구라서 굉장히 귀여운 얼굴을 하고 있습니다. 귀여운 얼굴을 하고 있는 건 너무 좋은데 질환들이나 좀 문제점들이 몇 가지가 있어요. 그래서 오늘은 우리 퍼그의 특징과 건강상 유의해야 할 점 이런 것들을 한번 알아보겠습니다. 우리 퍼그는 사람들도 너무 좋아하고요. 저처럼 이렇게 낯선 사람이 주는 간식도 너무 좋아하고 사람도 다 좋아해요. 이제 우리가 생각하는 집을 지키는 그런 강아지에는 좀 적합하지 않을 수가 있습니다. 그리고 지금 보시는 것처럼 우리 애는요, 먹을 게 있으면요, 배가 불러도 계속 먹어요. 그래서 지금 보시는 것처럼 등이나 이런 데도 살이 많이 찌고 굉장히 땅땅하고 똥똥한 이런 체격들이 되게 많고요. 그리고 이렇게 퍼그 털을 보시면은 고양이 털이랑 너무 비슷해서 빠지거나 하는 것도 잘 눈에 안 보이고 바닥에 깔려 있고 그리고 옷에도 잘 박히는 그런 특징을 갖고 있어요. 그렇다고 털이 거칠거나 하진 않고 굉장히 부드러운 친구입니다. 우리 애기는 지금 보시는 것처럼 이제 단두종, 그러니까 얼굴이 앞장구인 친구인데요. 이것 때문에 이제 평상시에도 약간 코를 곤다거나 킁킁거린다거나 이런 증상들을 보일 수가 있어요. 특히나 밖에서 산책하고 뛰어노는 이후에 더욱더 침 흘리면서 헥헥거리는 경우가 있는데 이런 것들이 해부학적인 문제가 있어서 그런 거라 보호자분들 이런 것들을 좀 잘 캐치해 주시면 좋을 것 같아요. 우리 퍼그는 앞장구이라고 설명을 드렸는데요. 얼굴이 너무 매력적이고 이쁘기는 하지만은 이런 것 때문에 문제가 몇 가지가 발생합니다. 일단 첫 번째는 호흡이 좀 불편하기 때문에 열 교환이 잘 안 돼요. 사람들도 밖에서 뛰어놀고 아니면 운동을 하거나 하면은 거친 호흡으로 이렇게 열을 내리는 생리적인 현상을 보이는데요. 우리 아기 같은 경우에는 그런 게 아무래도 부족하다 보니까 열사병에 좀 취약해요. 지금 보셨죠? 이런 코골이도 심하게 나타나는데요. 그렇기 때문에 우리 애기는 다른 강아지 종보다도 비만이 심하거나 하면은 혹시나 잠잘 때 무호흡 증상처럼 숨을 잘 못 쉬는 증상도 보일 수가 있습니다. 마지막으로는 이제 안구 질환인데요. 동그랗고 너무 이쁜 눈을 가지고 있지만은 해부학적으로는 눈이 잘 탈출되거나 돌출되거나 이런 질환들이 생길 수가 있고요. 가벼운 충격에도 뒤통수를 잘못 맞거나 하면은 안구가 탈출될 수 있으니 조심하셔야 돼요. 눈이 살짝 튀어나와 있다 보니까 잘 때 눈을 다 못 감고 자는 경우가 있어요. 살짝 이렇게 실눈을 뜨고 자거나 하면은 눈이 말라서 각막에 질환이 생길 수가 있어 눈을 좀 뜨고 잔다면은 가까운 병원에 내원하셔서 상담 받으시고 필요한 약이 있는지 확인하시면 좋을 것 같습니다. 이렇게 이쁜 퍼거들도 안타깝지만은 유전적인 질환이 있습니다. 그 중에서 큰 거는 이제 뇌염과 안면 종양인데요. 그 중에 뇌염 같은 경우에는 특히나 괴사성 뇌수막염이라고 하는 질환이 있습니다. 이 괴사성 뇌수막염 같은 경우에는 이제 위험한 게 한번 질환이 걸리게 되면은 치료율이 굉장히 낮고 생존율도 짧기 때문에 굉장히 무서운 질환입니다. 실제로 이 질환이 발생 확률 자체는 1% 내외라서 너무 걱정은 안 하셔도 돼요. 단 우리 아이가 이상 증상, 예를 들어 신경계 증상인데요, 안 하던 짓을 한다든지 발작이나 아니면 경련, 간질 이런 증상을 보인다든지 보행이 좀 이상하다든지 이런 것들이 보이면은 초기에 대처하시고 대응하시는 게 가장 중요할 것 같고요. 괜찮겠지 하고 두고 보시는 순간 질환이 순식간에 진행이 되기 때문에 이 부분은 좀 관심을 가지시는 게 좋을 것 같습니다. 두 번째로는 안면에 얼굴 쪽에 두부에 생기는 종양인데요. 이 종양이 단순히 우리가 제거하기 쉽고 치료하기 쉬운 위치에 생긴다면 크게 문제가 되진 않겠지만 눈 주위나 아니면 구강 근처 또는 인후두 근처 이런 데에 생기게 되면은 치료 자체도 좀 어려울 수가 있어요. 조기에 병원에 가셔가지고 상담 받으시고 혹시나 문제가 있는 건 아닌지 종양이 있는 건 아닌지 체크 받으시면 좋을 것 같고, 종양이라는 게 어린 나이에 생긴다기보다는 노령견에서 흔하기 때문에 좀 더 잘 관찰해 주시면 좋을 것 같습니다. 퍼그의 특징과 유전적인 질환들에 대해서 간단하게 설명을 드렸는데요. 더 신경을 많이 쓰고 챙겨주셨으면 좋겠어요. 이렇게 챙기고 보살펴주고 병원에 자주 검진을 받아야 우리 아이도 건강하게 행복하게 살 수 있으니까요. 산이야, 잤니?